พาดินออกไป เอาหญ้าคู หญ้าคูอยู่ปู้น ชาน น่าจะไกลพุ้นนะ ลงไปซอยเลย ลงไปซอยเลย ได้ ได้ ฮะ นี่ แม่ยี่ พ่อแม่บุรี ฝากทักทายสบายดี แล้วก็สวัสดีพ่อแม่พี่น้องป้องปายเบิดทุกคน พบพ้อกันเก่าคือเดิมพี่น้องกับช่องบ่าวคำจูน มื้อนี้ก็เป็นมื้อที่ 3 แล้วพี่น้องเอ้ยเนาะ ที่มานะ มาเฮือนที่รักเฮือนดีบ้านเอ้ยที่มางานศพท้าวโศก วันนี้ร้อยสิบห้าดินออกไป เอาหญ้าคู หญ้าคูอยู่ปู้น ชาน น่าจะไกลพุ้นนะ มาฮอดเทิงทาง ฝนตกแฮง หมดคืนเลยฝนตกหนัก มื้อนี้ก็เลยมาฮอดเลย อุปสรรคเฮาก็คือ อยู่โคจมนี่นะครับ ไปบ่ได้รถ น้ำกำลังมาเลย บ่อนโหยเนี่ย คาดว่าน่าจะตีกลับ พุ้น เขาหามรถจักรมาแล้ว อ๋อ โต น้ำนะ ตกนี่ตายเลย โหดใช่ปะ โอ้ย อันตราย อันตราย อ๋อ โต กล้าหามเลยเหรอวะ น้ำแฮงมาแฮง บิดปุดวัยรุ่น โอ้ย ย่านแต่ย่านพี่น้องเอ้ย โอ้ เฮ็ด น้ำตีเฮา น้ำตีแล้วบัดนี้ โอ้ เอาใจซอย เอาใจซอย ลงไปซอยเลย ลงไปซอยเลย เฮ้ย บิดโดนนะ มันนี่แพ้ได้ได ลง เออ ปอโต บิดละ โอ้ย น้ำแฮงเลยทุกคน น้ำโคตรแฮงเลยนี่ อ๋อ โต อ่ะ บิดละ เบิ่งน้ำนะ โอ้ หัวหน้าคอนวันน่ะก็ย่างฮวนอยู่ รถไถนี่แฮงปิวเลยรถไถเนี่ย โอ้ย ลึก ไปไม่ได้บ้านนี่ ไปเลย สายคอนวัน นี่ นี่เขาพูดว่าพูดรู้จักเขาพูด เออ พูดเนาะ พูด น้ำนะ โอ้ อ๋อ ละ ในแฟนนี่ก็ฮู้ไว ผู้น้ำขึ้นพุ้น อ๋อ นี่ โยมันเป็นคนโทษก็ไม่มี โย บ่แม่นนะ มันสิเท่านี้ได้น้ำเนี่ย ยังขึ้นโน่นทีได้เนี่ย นี่เอาชุดมันนี่เลยนี่ ว้าโต นี่เลย คอยนอนโชว์อยู่บุญรับ รับ รับนี่ งั้นตื่นมันจะไปจับปลาไปกระชากเอาน้ำลายไป ผู้เจ้าตกปลากระชากพุ้นล่ะ เออ เรือนี่นะ นี่เลย ไปกับเพื่อนเรื่องหนึ่งเรื่องหนึ่ง เพื่อนไทยนี่ไปสำรวจเรื่องนี้ บลา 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 ไปเลย ยังจะไปคนเดียวนี่ น้ำนะ ต้องการนั่นนี่นะ แต่ อันนี้ยัง เออ คนนี้ยังใจบานคนอยู่ มาไวอยู่นี่ มันยังบ่ทันโทมเลย โทมนี่พุ้นแหล้ว ขึ้นฮอดปลายไม้พุ้นไหน ขนาดใด โอ้ อันตราย แล้วไปเรื่องมันเนาะ อย่าไปเจ้าว่าความแม่ เรื่องเขาเล่าอะไรเจ้าได้ถูก มีแต่ซุมเฮานี่วางแผนสิกลับนะทุกคนนะ กลับไป มาฮอดนี่เกินครึ่งทางแล้วนะ เพราะว่าขึ้นไปนี่ก็บ้านนั่นน่ะนี่ บ้านกระชก มาบ่ บ้าน นี่ก็น่าจะไต่ขึ้นไปนี่ประมาณนั้น ฮอดทางแวะ มันดุ ต้องไปมันดุเดี๋ยวนี้นะ บ้านกระชกนี่แล้วก็ยับปีนิดนึงฮอด เกินครึ่งทางแล้วมาแล้วเป็นแบบนี้ โอ้โหเลย เกินฮอดบ้าน วันนี้ศพมันปะไว้ 3 มื้อละ 3 มื้อ 3 คืนแล้ว จนขึ้นอืดแล้วพี่น้องเอ้ย บาปวันนี้แหละ บ้านไกล บ้านไกลเอ็น บ่อนที่บ่เป็นวัดนะ บ่มีญาคูทำพิธี เวลายามฟ้ายามฝนก็แบบนี้แหละพี่น้องเอ้ย ลำบาก เพราะว่าอันเอื้อยบ่าวคำสูนนี่ คืออันศาสนาพุทธนะ เอื้อยบ่าวคำสูนก็เลยอยากเฮ็ดทางศาสนาพุทธ แต่ว่าอุปสรรคตอนนี้คือฟ้าฝนพายุ เอ้า เป็นแบบนี้นะ อันนี้นา เฮาสิกลับไปพุ้นละ เมือบอกเขาว่าเขาสิเฮ็ดแนวเลิกเนาะ ก็ปรึกษาหารือใหม่พี่น้องเอ้ย แต่นี่ตอนนี้บ่รอดละ ไปบ่ได้ละ อ่ะ มื้อนี้ก็มาผิงไฟก่อนโอ้ เตาไฟอยู่นี่คัก คิดคักเลย เออ ให้เลิงเลย บ่ให้อยู่โฮกินเขาเจ้านะ มาจี่ข้าวปั้นข้าวก่อนพี่น้องเอ้ย จี่ข้าวกิน มาคนวันอยู่ ยามน้ำลายแล้วก็แม่นอันนี้ บอกมันบ่ตกคืนมันบ่เป็นหยัง บ่แล้วก็บ่ตกคืน ไปทันอยู่เนาะ มันตั้งพอแห้งแล้ว โอ้ ผมนับแต่พ่อแล้ว ปลายมันนี่มันน้อยได้พุ้นนะ ให้มันนั่น เด้อ โอ้ย พุ้นนะ พุ้นเด้อ พุ้น เออ โอ้ย นี่ได้ มันยาว พุ้นเด้อ หิวข้าวแล้ว ทีมงานไง โอ้ย เด้อ มันน้อยได้โหยนี่ได้ โอ้ย เด้อ โอ้ย จะแม่ อายุ ปลา ปลายมันได้ ปลายมันได้ ทางวังที่นาเนี่ยแม่นหมด เออ มาพี่หมด เออ มาพี่หมด โอ้ งั้นบ่อาหารเช้าเลย อันนี้ได้เลย เช้าแล้วนี่ อาหารเช้า กินโง่เถิด เพื่อย่าเพิ่มกินข้าวจี่นี่ ข้าวจี่ใบเกลือ นั่นก็ว่าไปเอาแต่เช้า โอ้ เฮ้ยเลยคันยาคูมานี่ ลอยน้ำบ่ ฮะ ลอยน้ำบ่ เชื่อผู้แข็งอันเนี้ย อะไรนะ ขัดสมาธิแล้วก็ลอง ลอง เออ แล้วก็ถึงเช้า อ๋อ ว่าไปให้เพิ่นตั้งน้ำมาก็เป็น ถึงแหละ เมาเยอะ โยบ โยบแล้ว โยบแล้วจะเมา เห็นน้ำระยานละ เฮ้ย โอ้โห สูตรนี่สูตรเผาเว้ยอยู่นี่ โอ้ ขนาดละ ลำถือขึ้นไหวอยู่ใด ฮอดพี่แล้วฮะ อ่ะ เลิกกะย่า มีหม้องอยู่บ่อนรถไถฮะ หาเชื่อหม้องรถตามนี้นะ นำขึ้นนี่กะ บรรยากาศนี่ คือไปผจญภัยนี่แบบนี้นะ นี่คือแบบมาแบบงานศพ แล้วก็แบบมันราบรื่น บ่คือไง บ่คือบ้านเฮาเนาะ บ้านเฮานี่ คันไปงานศพงานเบินธรรมดา เรียบร้อย มาแถวนี้ ยาคูก็ไม่มีโลดแถวบ้านนะ จะเอาบ้านอื่น มาข้างน้ำนี่ มาข้างน้ำ ยามฝนแบบนี้น่ะ ปะไว้บัด คันปะไว้ประมาณมื้อหนึ่งบ่ คันพลาดไปมื้อหนึ่ง ใครอยู่นี่ 3 คืนละ 3 คืนจน โอ้ จักเดียวมันบ่งามแล้วนะ บูดละ เป็นบูดละ เอาง่ายๆ ใช่ไหม บ่คักละ ทำไมเลย เมื่อถ้าเขาโทรมาก่อน ปรึกษาเขาใหม่ เอาเฮ็ดแนวเลยนะ เขาก็ มันเขาเช้าท่า กินข้าวจี่ อาหารอเมริกาก่อนจังหน่อย รอฟังข่าวจากเขา แล้วก็เขาตัดสินใจแล้ว เฮาก็ถอยทัพ บ่จะไปต่อ บางคนว่ามันสิถอยทัพเลย แบบนี้เลย บ่รอด เนี่ย เป็นแน่นั่นแหละ โยบเลย งูตก งูพี่น้อง งูตกน้ำละ ฮู้ เอาแล้ว ไหนหมอน่ะ งูบ่ บ่เปล่า ตายแล้วบัดนี้ ตาย เอาแล้ว ตาย เอาเลย เฮาเอาแล้วงูน่ะ เรียบร้อยแล้ว งูเพิ่งงูเท่านะบอก เอาเลย เดี๋ยวขึ้นแล้ว โอ้ รอด บ่ตาย เนี่ยมัน ขามันเป้ได้ มันตก ตกอันกินนี่นะ โอ้ กล้าไปเฉย อ่ะ โอเคทุกคน ตอนนี้ฝนก็ย่าตกละ ข้อยก็มาฮอดเฮือนนั่นเอ้ยแล้วนะ สรุปแล้วมื้อนี้ก็ประมาณ 11 โมงนะ บ่ได้ทำพิธีตามศาสนาพุทธนะทุกคนเนาะ มีแต่มอบให้อันอำนาจการปกครองเขาเฮ็ดเลย มีแต่เขาเฮ็ดตามมันฮีตคองเขา บ่มียาคู มีแต่เฮ็ดตามฮีตคองแถวลาวเทิงนี่นะ แถวชนเผ่านี่นะ เขาสิเฮ็ดแนวใดก็เรื่องของเขาแหละบัดนี้ มอบให้เขาเลย เพราะว่าเฮามันอุปสรรคหลาย น้ำท่วมเนาะ น้ำท่วม ไปเอายาคูมาก็เฮ็ดพิธี เชิญวิญญาณนี่ก็บ่ได้นะทุกคนนะ สุดความสามารถละ เฮาก็ได้ มีแต่ปะให้เขาเฮ็ด ปะมอบให้เขาเลย พุ้นละ มันแล้วมันโทรแล้วก็สิเมือเฮ็ดบุญหาหลานชายอยู่บ้านพุ้นนะ เฮ็ดกองบุญหยังกัน มันแล้วก่อนทุกคน มื้อนี้เอาส่ำนี้ก่อนนะทุกคนนะ ตอนนี้บรรยากาศก็เต็มไปด้วยความโศกเศร้า น่าจะเป็นมื้อสุดท้ายละ ที่ได้ปะละ อันนั้นนะ เอิ้นว่าร่างของท้าวโศกไว้อยู่เฮือนนี่นะ ประมาณ 11 โมงก็สิเข้าพิธีปลงศพแล้วพี่น้อง ก็รอติดตามว่าสิเป็นแนวใด เขาสิเฮ็ดแนวใดนะคืนนี้ แถวนี้นะ กินข้าวหากะยาว่ากระสุนก่อนนะ โอ้ ไปทางยากอีหลีเมื่อยขนาด อ่ะ โอเคทุกคน ตอนนี้ก็ได้เวลาเอาศพลงจากเฮือนแล้วนะ เอาหีบลงจากเฮือน นี่ก็กำลังออกไปพุ้นละพี่น้อง ไปป่าช้าพุ้นละนะ ไปป่าช้าพุ้นละ เอ้ยกะ ฝนก็ตกมาเรื่อยๆ โอ้ย ฝนเลย ตมทั้งหมดพี่น้องเอ้ย ก็ขี้ตมขนาดแล้ว โอ้ คนมีหลายไปเลยนะ เพราะว่าบ้านนี้คนน้อย ย่านแต่บ่อนนี้ทางนี่ โอ้ ทางยากขนาด บ่อนนี้ เดี๋ยวทางบ่อนนี้มันยากนะ อ๋อ น้ำมันก็ไหลอยู่ โอ้ ว่างกลางบ้านในทางยาก ทางยามฝนนี่ยากแบบนี้นะพี่น้อง อันนี้อยู่กลางบ้านเนี่ยนี่ โอ้โห ว่าทางอันใกล้สิฮอดป่าช้านี่ ขี้ตมนี่จักส่ำใดเนาะ บ้านนี่ก็เป็นบ้านน้อยๆ 51 หลังคาเฮือนนะ โอ้ ขี้ตม ป่าละ ตมนั่นตลอด ดินหลาย เฮือนกับเล้าเข้าน่ะ อยู่ไกลกันขนาด เล้าเข้า เฮือนกัน หลังน้อยๆ พออยู่แบบสบายๆ นะ อยู่แบบพอเพียง ขี้ตมหมดเลย เล้าเข้าตัวนั้นก็น้อยๆ เลย 10 สอบพอดีเต็ม โอ้ ย่างทางลัดนั่นเลยเนาะ มีคนอยู่เหรอ เห็นแล้วไง ฮอดทางเข้าป่าช้าละ เก็บเครื่องเอาไป ใช่ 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 นี่ ใช่ นี่ แบกอันนี้นั่น ก็ให้เขาแบก เดี๋ยว เดี๋ยวมีเนี่ย เครื่อง เลื่อนนะ นี่ก่อน นี่ก็แม่นนี่ บ่ให้เขาช่วยดอก เออ โอเค ไป ไป พาหนึ่งแม่นวดดู มาทางวะ ถือไปแล้ว โอ้ ถือแล้ว ขาบ่ถือเอา นี่ถือไปได้ ฮะ ยังถือไปได้ ดีแล้ว ดีอ่ะ พักแล้ว ทางเฮาเนี่ยเนาะ มีทางเลย ทางลัดเลยเนาะ แล้วก็ทางลัด แก้พื้นมาแต่หน้าพี่น้อง คือเฒ่าแก่ เฒ่าแก่เฮ็ดรถ โอ้โห โดด โอ้ยเด้อ ใช่หลานเขยจอยมาบ่ หลานเขยจอยโตนแล้ว ไปนั่นแหละ ตอนงานอยู่เรียนไส้ เอาไป เอา ดูเราอ่ะ ตำกันเด้อลูกหลานเด้อ ฮอดเจ็ด ถอด ถอดใช่ไหม ถอดใช่ไหม มา อย่าขึ้น โตนี่เด้ ไก่นี่เด้ สิให้ไผไก่เนี่ย เชียงเด้อ เชียงเด้อ เชียงนะ จำจะไปเชียงนะ เออ มา มาเชียงมาลองอ่ะ เอาไปดูเลย ดูเลย เออ ไก่มาให้ไผ เออ ให้ไผ รวยนะออนนะ รวยนะ เอาไปที่บ้านมันเลย ถ่ายตรงบอลน่ะ รอได้ ถ่ายตรงเลย ขึ้น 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 ตำจะลาจอกลงในละ ตำเลย ใช่ได้ ตำเลย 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 แต่เชียงกันเชียงทูน ตำเลย จับ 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 กระทุกคนมัน เจ็ด นับมาเจ็ดก็แล้ว แล้ว เอาไว้ กด ได้เพียง มัน เฮ้ย เอาเนาะ อากีเอ้ย นกกระตังอากี เอาเนาะ ยืงๆ เนาะ แต่อูดเนี่ย อูดชิกาดเด้ ตัดฮะ เอาละ การ บน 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 ตึบแห่เลี้ยงเนี่ยครับ ไปเอา เอาดูแล เอา ยืงเนี่ยก็ต่อ ไอ้อูดชิกาดนะ ไอ้กระปอกกระโปะเนี่ย บ่นั่นน่ะ อ่อนที่ใด ฟังเลย ฟังเลย เออ อันแต่ว่าอ่อน ได้แล้ว ถ้าเขาเอาชุนเนี่ย ฮะ โชว์ เอาไปไกลฮะ กระตัด ได้ชุน ให้ข้อยบอก โชว์เด้อ ให้เจ้าละเอ้ย ตัวกงนี่ เอาจอมลูกหลานเอ้ย นี่ จะตั้งบ่ เฮ้ย เอาไว้ เอาเงินตัวละพัน ตามไป ตามปกติดิ ตามไว้ ตามปกติดิ เฮ้ย ไปใส่กันนะ ไปกัน ไปก่อนนะ บ่ ติดไปก่อน มันต้นลมเด้อ ไปแล้ว ตาหอมไปแล้ว ตามนะแม่ยี่ บ่แม่บุรี ตามมึงลายเจ๊ตา โอ้ย ที่กูบ่มาเป็นคนเมียไหน โอ้ย โอ้ย เออ เจ็ดกา ก็ว่าอะไรนี่แน่เว้ย ได้อยู่แน่ แน่เราพอที่ว่าไม่ได้บอก เออ ร้อย ร้อย ไม่ ได้แล้วว่าแพ้ยา อันนั้นก็เป็นสาวส้มกับสาวซอม มาส่งน้องครั้งสุดท้าย ขอให้ขึ้นสวรรค์ชั้นฟ้าเด้อ บ่าว ขอโชคเด้อ หายเจ็บหายปวดแล้ว บิดเปลี่ยนบิดกรรมได้ละเอ้ย พุ้นละ ขึ้นสวรรค์ชั้นฟ้าพุ้นละ ส่งบ่าวก็ส่งมาได้ส่ำนี้ละ จังหวะ พ่อดูฟังดูเว้ย เปิด เขาจะเปิดนะ เปิด เปิดกะยา เปิดกะยา อย่าเลย เปิดเถอะ บ่มีคนเถอะ อู้ย กระจกเอาพี่จังเถอะ เอาพร้อมจุด แม่นบ่ชน มันเปื้อนละละ บ่เปิดก็ได้แล้วห่ำ พ่อนี่พี่จังบ่ บ่เปิด บ่เปิด เออ เปื้อนแห้งแล้ว พ่อนี่พี่จังบ่ จะป้องหนึ่งโล จะป้องหนึ่งโล ข้างล่างก็อยู่แล้ว ร้องกี่โล เปรียอย่างหน้าชิโลหันจะโล อ่ะ มื้อนี้ก็มาฮอดเฮือนละ หลังจากไปส่งสการหลานชายฮอดป่าช้า แล้วก็พวกเฮาก็มาพาเดียวมา บ่ได้อยู่เบิ่งว่าอันนั้นไหม้หรือบ่นะ เพราะว่ามีเขย แก้วเขยเขาที่รับผิดชอบ ที่เฮาก็มานะ เก็บเครื่องเก็บของเมือนะ อยู่ได้ 3 มื้อละเนาะ เขาแม่อันโบนัสก็อยู่เฮือน บ่มีคนอยู่นำก็เลยเมือนะ พันใหม่ก็เมือ มีแต่แม่อยู่เฮือนนะ ให้แม่อยู่นำ เขาเอ้ย เมือนำหลัง เจ้าเมือก่อน ค่ำละ ยันทางยาก ฝนก็ตกใหม่ละ ได้หามรถหล่นมื้อนี้ สำหรับคลิปนี้ก็ขอแสดงความเสียใจนำเนาะ เอื้อยแล้วก็หลานที่สูญเสียสมาชิกในครอบครัว แล้วก็อยากให้พี่น้องสู้ต่อไป ชีวิตผู้อยู่สู้ต่อไปเนาะ ผู้ไปแล้วก็ไป สำหรับคลิปนี้ก็ขอฝากไว้เท่านี้นะพี่น้อง ขอบใจเอฟซีที่ติดตามนะครับ ชม คลิปหน้าเจอกันใหม่พี่น้องเอ้ย สำหรับคลิปนี้อยู่ดีมีแฮงสู้ทุกคนเด้อ บ๊ายบาย